水。上擺牛頭馬面向𠊎講親，𠊎剛做分一隻機會分你，你呀，完全不知正惡啊！開恩啊，分啊你呀，機會呀多啊，為何啊全打不啊，做毋啊到啊？𠊎知你心善，不過因果有數啊，你已經發到恁多人个業障，又受這般惡水之苦，敢講毋驚會永生永世不得投胎無？ 多謝判官，實在係先前愛捉个代死鬼，各各背後都有愛照顧个人，萬生正難以下手。再講，天道對𠊎如此不公，𠊎又仰般忍心將這不公轉嫁他人啊？麼儕冤啊訴啊，苦水無啊，再分佢啊悔啊，無嫌啊多啊。 好，這擺還愛親身出馬，將這个光忒步去拜託閻王。好在啊，閻王見你功德圓滿，確實有不公之處。這擺特別超出四口成家，隨你在裡背做一儕代死，恁樣你就出頭天了。也不枉𠊎擔綱對幽冥印坐上來，轉達一語啊！ 𠊎知閻王慈悲，用心良苦啊。 明白就好啊。 𠊎一定遵照法旨。 如此甚好啊！ 𠊎係水鬼，今夜擔綱來尋人代死。 水鬼大爺饒命，𠊎兜無想愛死。 你若饒𠊎个小命，𠊎會每年做个潮頭戲來感謝你。 𠊎有條件。 麼个條件？ 一當時分你一支香个時間，參詳。 此事哦，毋怕死呀，你就來參詳啊，來臨難為呀母啊，愛變見啊強啊！ 阿姆，和尚，你愛露頭陣係無？ 毋係啦，聽𠊎講，就講來喲，簡單啊，佢乜有合理呀。類似言係呀，愛著啊，春香啊，佢啊。 捉𠊎哦！ 春香啊，就愛保全家向火場，為母乜愛來行新床，佢妹仔嫁出係外姓啊，男女自古就不同命。一家之主不可忘。若哥愛為陳家傳宗接代呀！心肝寶貝無得爭。 阿哥好賭來開好子，𠊎煞猛耕耘來賺錢子。人講虎毒不食子，敢講殺𠊎子係女子。 心肝難斷家務事，聽罷言語心不恥。既然好賭又為非，𠊎个人啊，先啊，就係你。 阿爸阿姆，救𠊎！ 𠊎也用𠊎个命換𠊎來个啊！ 阿爸係一家之主，愛賺錢，老妹煞猛，又愛整治家務，你愛選， 就選𠊎阿姆正著啊！ 春香啊，你乜跪下來，替𠊎个阿公求情啊！ 佢為人子女，竟然不盡孝道！ 好痛！阿姆，你係𠊎个心頭 你若敢做大人婦，也會一樣把俘虜。係阿姆對你不住，為著保全陳家，不得不犧牲你，講一個真相分你聽。其實你現下還在世無死到，就算還係呢，愛知感恩正好啊！貧賤哪得生養多，單丁單槍來惹過。𠊎乜係降降下來細妹，親手親死就有幾个。後來家境轉好，𠊎也會將你珍惜，哪還會留你下來呀？ 麼个呀？ 𠊎俚莊下人，家家戶戶，同鄉同俗，養毋起个五胎一出世，大體就會分爺娘生生珍惜呀。 十月懷胎，赤身骨血，因為重男輕女，就敢殺死親生女母啊！重男就此啊，背記啊，毋當太死還生機，還生機。阿姆所做這一切，都係為著吾哥燒香火，將來有孫男，你還係盡𠊎性命好咧。 咩啊？ 水鬼大人，盡𠊎性命了後，希望你做得順利投胎，毋過你愛記得，轉世莫為醫生。前幾擺，做个代死鬼个對象，係重情重義，𠊎正無辦法下手。無想，今日面對个，反倒係無情之人。𠊎到底愛仰般做，做得起這家任何一儕人个命哦？毋知天生有啊昏醉，這細妹仔生死未得公平對待，𠊎仰好害佢死後，變做孤魂生水鬼。佢兜全部走吧！欸，你呢？想起曹操个斷高下，對酒當歌，人生有幾何，譬如朝露，去日苦多啊！唉，何以解憂，唯有杜康啊！ 果然係譬如朝露，去日苦多。舅兄，你看啊，𠊎啊，白髮蒼蒼，齒牙動搖，你啊，還係玉樹臨風少年郎啊！ 人鬼殊途，物換星移，𠊎个相貌無變，痛苦也係無變啊！月明星稀，孤石難飛。有樹三折，何寄何依啊？ 哦，賢兄啊，像係心事重重哦。 唉，𠊎雖受水肉之苦，多次不願作太師，除忒於心不忍。實在還係因為若嫂長透到公孫祭拜，來生難測。這生人，𠊎做得為佢做个，就係恬恬陪佢終老以外，又能如何？ 賢兄賢嫂啊，檢點情深，本該祝福哦。可惜啊，阿嫂毋知若个受難真實哦。 毋知也好。唉，講到這，若嫂幾下個月無到公孫來祭拜於我囉，𠊎有兜仔擔心啊。 該阿嫂佢啊。 唉，萬般皆是命，半點不由人。想𠊎五斤兩，貪人錢財，傷人老水於心。幾十年來，毋敢行近這公孫，今日實在無奈何，不得不身犯險境啊！ 子夜時分，江底好像有人落水，待我看來。麼儕交通？交通江底情深，也是點不正經。 眾裡尋佢先把渡，該時叫在江心處，江心處。 他坐鐵海裡，不知處無依處。送上門來，送上門來，全不費功夫，費功夫。係你！你仰會還吂投胎啊？ 就等你來。 賢兄！不可動手啊！此人啊，陽壽未盡啊，命不該絕哦！該呀，你若係傷他个性命，你會魂飛魄散，永世不得超生啊！ 你莫阻擋𠊎！𠊎恨不得將此人挫骨揚灰，千刀萬割，就算陰魂喪盡，永生永世不得超生，𠊎乜甘願！ 哎喲，你恁樣做啊？愛仰般投胎啊？哪還有機會啊？摎過身个大嫂重續前緣啊？哈？ 你講麼个？厥大嫂過身了？ 該大嫂啊，佢這正月無來祭拜，𠊎去打探啊，正知啊。哎喲，佢啊，大病一場啊，已經先行一步了。 𠊎愛將你碎屍萬段！ 救我！救我！ 哎喲，聽人講啊，佢臨終前啊，講， 佢講麼个？ 佢講啊，今生得遇賢夫，終身無悔，來世還會嫁分你。